가을 언덕에서 조동화 지는 꽃 피는 꽃이 어우러진 천지 간에 주체 못할 기쁨으로 떠나는 신행이 있고 쓸쓸히 이성을 떠는 꽃상녀도 있어라 바위마저 꽤 비칠 듯 투명한 이 가을날 익은 상수리 다시 뿌리께로 놓이는데 목숨이 육신을 벗고 가는 곳은 어디뇨 구절초 눈이 부신 맞은편 등성이로 불현듯 정막을 깨고 풀묻히 따라간다 미답의 그 한쪽 끝을 저는 안다는 듯이 고맙습니다. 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 고맙습니다.